안녕하세요, 굿샵입니다. 오늘의 추천 제품은 셰퍼 페트라 벽난로 히터 JSK-248입니다. 가격은 73% 할인된 가격 77,900원입니다. 스타일 C 평점 5점, 리뷰 수 5개입니다. 굿샵 링크로 구매 시 셀러 코드가 자동 적용되어 2,000원 추가 할인됩니다. 집에서도 불멍을 할 수 있는 불꽃 시각 효과, 연기와 냄새가 나지 않아 쾌적해요. 단계별 온도 설정이 가능한 간편 온도 조절, 화재 걱정은 뚝, 세이프 오프 과열 안전 기능, 깔끔한 디자인과 탈부착이 가능한 다리, 어디에나 잘 어울리는 인테리어 소품으로 딱, 셰퍼 페트라 벽난로 히터 강력 추천합니다. 앞으로도 좋은 제품 싸게 구입할 수 있도록 최선을 다하겠습니다. 구독과 좋아요 하시면 더 많은 제품 정보를 받아보실 수 있습니다. 자세한 구매 정보는 댓글 링크를 확인해주세요. 감사합니다.